這信就係保祿寫分提摩太个信，恁樣寫到： 一提摩太第1章第1到20節。 提摩太，你就係吾細人仔。你變吾細人，因為你佮𠊎就係信耶穌个人。𠊎保祿，就係耶穌救主派來个人，照上帝个命令佮照耶穌救主个命令。上帝就係救自家个，過仔耶穌救主就係自家个希望。希望阿爸上帝佮主耶穌救主祝福你，分你个良心佮分你个平安定心。該隻時𠊎愛翻開行去馬其多尼亞地方个該時節，𠊎恁愛你本本在厄弗所个地方等歇。因為在該位有幾下儕恬教毋正个教導。你愛教化該兜人毋做得教別樣教導，毋好大毋閒講無影無跡个老故事，也係鬥拗講到子宮頭个歷史。該攏總事情講毋就个，淨搣到來亂，毋係搣人家過有信心對上帝个正路。𠊎恁樣教化，因為愛你兜信主个人，想兜惜用清淨个心，用恁正个心，正正經經有信心相信主。但係打你兜信主个人，有一班人行毋對个路，淨想拗無作用个事情。佢兜愛做教導个先生，但係毋分明佢自家講出个話。連佢恁正經教出个道，就係在摩西經書項寫到个，佢都還毋分明。自家知摩西經書項寫到个條例，係恁好，係講用到著。這摩西經書个條例，毋係愛分正个人，但係愛分該兜行毋對路个人，就係反對佮毋愛順上帝个人，愛分壞人佮有罪个人，愛分花花世界人佮無教个人，愛分該兜殺死人个人佮殺死厥爺哀个人，愛分做剽罪个人，倈子怨倈子个人，該兜騙子，講騙話害人个人，捉人來賣个人佮攏總人反對到正个教導个。這正个教導有在上帝个好消息項。這好消息就係上帝相信分𠊎來傳分攏總人个。這上帝个好消息就係打上帝來个，就係恁上个上帝佮應該自家敬重个上帝。𠊎恁感謝自家个主耶穌救主，因為佢恬分𠊎能力佮看𠊎係恁耐心个人，所以佢相信分𠊎傳這上帝个好消息。其實往擺𠊎看衰佮嫌主耶穌，過仔欺負該兜信主个人。但係上帝恁睬過𠊎，因為該隻時𠊎還吂相信主耶穌，所以𠊎毋分明𠊎做出个事情。還落係仰，主耶穌恁好心對𠊎，所以𠊎曉變相信主耶穌，佮開始惜別人。這就係因為𠊎接受主耶穌做吾救主个。這𠊎愛講你知个話真實係著个，所以曉拿來接受佮相信。𠊎愛講，耶穌救主來這世界邊，就係愛救有罪个人。打該兜有罪个人，𠊎最多罪个。但係就係因為恁樣，耶穌救主恁睬過𠊎。佢原諒𠊎，還落𠊎恁有罪个人，因為愛分人家看，所以人家曉知，主耶穌係恁有忍心，過仔該兜人曉變相信耶穌救主，佮得到永久个生命。上帝就係全時代个王，佢就係永久个上帝，看毋到个上帝，佮單單个上帝，敬重佮跪拜上帝到永久。阿們。提摩太，吾細人，這工作𠊎相信分你做，照該兜傳上帝話个人先講你知个。你愛正正經經站對毋正个教導。你扮穩穩若信心，佮愛有正个良心。有幾下儕人毋會照等厥良心來做，搣到厥信心無忒。像厥名安到希美尼烏佮亞歷山德个。𠊎送佢兩儕，等佢去分魔鬼偷詐等，所以佢兩儕毋敢再嫌上帝个。